నమస్కారం జీవి న్యూస్ కి స్వాగతం మహిళా పోలీసు అధికారిని చంపపై కొట్టిన బీజేపీ ఎమ్మెల్యే కుమార్తె కర్ణాటక శ్రీరంగపట్నం ఆలయంలో ఘటన తొమ్మకూరు రూరల్ బీజేపీ ఎమ్మెల్యే సురేష్ గౌడ కుమార్తె ఐశ్వర్యను క్యూలో వేచి ఉండాలని కోరిన మహిళా పోలీసు అధికారి సవిత పోలీసు అధికారితో వాగ్వాదానికి దిగిన ఐశ్వర్య ఆమె చంపపై కొట్టిన దృశ్యాలు వీడియోలో వైరల్ పోలీసు అధికారి ఫిర్యాదుతో ఐశ్వర్యపై కేసు నమోదు చేసిన పోలీసులు